가을, 겨울철엔 약보다 이게 보약이에요. 바로 무입니다. 속이 답답할 때, 위가 더부룩할 때, 이 한 조각이면 속이 뻥 뚫립니다. 무에는 소화효소 디아스타제가 들어있어서 기름진 음식 먹은 뒤 속을 편하게 해주고요. 칼륨이 나트륨을 배출해서 혈압도 안정시켜줍니다. 게다가 비타민C와 신이 그리는 기침, 가래, 감기까지 완화해주는 천연 항염 성분이에요. 먹는 법은 간단합니다. 식사 후 생무즙 한 스푼, 따뜻한 무국 한 그릇, 그리고 묵꿀청 티 한 잔. 이 세 가지만 꾸준히 해도 속은 편하고 면역은 올라갑니다. 올 가을엔 약보다 무, 여러분의 식탁에 꼭 올려두세요.